އަޅުގަނޑަށް ކިޔަނީ އާއިދާ އިބްރާހިމް. އަޅުގަނޑަކީ މާލޭ ރައްޔިތެއް. ގެޔަކީ މާލެމަތީގެ. ދެން އަޅުގަނޑުގެ އުމުރަކީ 58. މިހާރު ކައިވެނިކޮށްގެނެއް ނޫން. އެކަމު ފުރަތަމަ ކައިވެނީގެ މައްޗަށް އުޅުނު 38 އަހަރު. ހަމަ އެ ކައިވެންޏަށް ހަތަރު ކުދިން ލިބިފަވަނީ. އިންޝާﷲ ވަރަށް ބަސްއަހާ ރަނގަޅު ހަތަރު ކުދިން އަޅުގަނޑުގެ ތިބޭނެ. ދެން މިހާރު މާމަވެސް ކިޔާފަ މިހިރީ. އަނެއް ތިން ކުދިން ތިބޭނެ މާމަ ކިޔާ. ދެ ފިރިހެން ކުދިންނާ އަންހެން ކުއްޖަކަށް މާމަ ކިޔާ. ދެން އަޅުގަނޑު ކުރިން އަނެއް ފަހާ މަސައްކަތް ކުރަނީ. ވަރަށް ކުޑައިރުން ފެށިގެން ގާތްގަނޑަކަށް ބޮޑު މީހަކަށް ވީ ފެށި ދުވަހުން ފެށިގެން އަޅުގަނޑުގެ ބައްޕަ އަޅުގަނޑު ބޮޑު މީހަކަށް ވެގެން ފެންވެރި ދުވަހު ދެއްވި އަނެއް ފަހާފޮއްޓެއް ޕާރުސަލް ކޮށްލާ، ގޯންޏެއް، ބޮޑު ގޯންޏަކަށް ލާފަ. އޭރުންސުރެ ދެން ހަމަ އަމިއްލައަށް ފުރަތަމަ އަނެއް މީހުންގެ އެއްޗިހި މޮހައިގެން މި އިސްތިރިކޮށްފަ، މޮހާފަ އިސްތިރިކޮށްފަ އޭގެ މަތީގަ، ފޮތިގަނޑު މަތީގަ ބާއްވާފަ ކުރަހައިގެން މަސައްކަތް ދަސްކުރަން ފެށީ. ދެން 93ގަ އަޅުގަނޑު ޖަރީ ކޯހާ މާޖަހާ ކޯސް ވެސް ހެދި. ހަދައިގެން މާޖަހާ ބުރުގާ ހަދާ ވަރަށް މަސައްކަތް ކުރިން. ފެހުމުގެ މަސައްކަތް ހަމަ ކުރީ. ދެން 2002 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑު ކުރާ މަސައްކަތަކީ އަނެއް ކުދިންނަށް ޤުރުއާން ކިޔަވާދެނީ. ފެހުން. އަޅުގަނޑުގެ އުމުރުން 15 އަހަރު، އަޅުގަނޑުގެ ކުދިންގެ ބައްޕަގެ އުމުރުން 18 އަހަރުގަ ކައިވެނި ކުރީ. ކައިވެނިކޮށްގެން 38 އަހަރު ދެމީހުން އެއްކޮށް އުޅެފަ ދެން ވަކިވީ. ވަކިވީމަ އަޅުގަނޑަށް ވަރަށް ދެރަވި. ދެރަވެގެން ވަރަށް އެކަމުގެ ހިތާމައިގަ ހަމަ މީހާ ކިރިޔާ ހަލާކުނުވި، ނުހިނގި، އެކި އެކި ގޮތްގޮތްވެ. ދެން އެހެން އުޅެނިކޮށް އަޅުގަނޑުގެ ޑޮކްޓަރު ވެސް ބުނަނީ ތިހެން އަބަދު ހިތާމަކޮށް ތިހެން ހަދަންޏާ ބަލިވެދާނޭ މާބޮޑަށް. ދެން އެގޮތަށް ވިސްނާ ކަންތައް ކޮށްފަ ހިތަށް އެރީ މީ ބޭކާރު ކަމެކޭ މި ގޮތަށް އުޅުން މީ. ދެން އަޅުގަނޑު ހަމަ ދުޢާކޮށް މިސްކިތަށް އަބަދު ގޮސް މެންދުރު ފަހު ކިޔަވާ ކުދިން ދިޔައިމަ އަޅުގަނޑު ދަނީ މިސްކިތަށް. އަނެއް ގާތްގަނޑަކަށް 4 ގަޑި ބަޔަކަށް އައިރު ދާ ގޮތަށް ދެން އަޅުގަނޑަށް 9 ޖަހާ އެހާކަށް އައިރު، 9 ގަޑި ބައި 9 ޖަހާކަށް އައިރު. ދެން މޫދު ކާރިއަށް ގޮއްސަ، ބީޗަށް ގޮއްސަ، އަބަދު ދަނީ އާޓިފިޝަލް ބީޗަށް ވެސް، ހުޅުމާލޭ ބީޗަށް ވެސް. އެހެން އުޅެނިކޮށް އަޅުގަނޑުގެ ވަރަށް ގާތް މީހަކު ބުނަނީ، އައިދާ ހިނގާށޯ ދާން އަނެއް އިސްރަށްވެހިންގެ ނާދީއަށް. ދެން އަޅުގަނޑު އެންމެ ކުރިން ވެސް ނާދީ، އިސްރަށްވެހިންގެ ނާދީ ހުޅުވީމަ ހަމަ އަންނަ ހިތުން ހުރީ ވަރަށް ބޮޑަށް. އެކަމަ އަންނަން ނުކެރިފަ ދަންނަ މީހެއް ރައްޓެހި މީހެއް އެހެން ދާކަށް ނޭނގޭތީވެ ދެން މި ބުނާ އައިންތު ކިޔާނެ. އައިންތު ބުނީ ހިނގާށޯ ތިމަންނަ ދާމޯ. ދެން އަންނަން ފެށީ. އިންޝާﷲ އަންނަން ފެށީމަ ވަރަށް ރަނގަޅު، އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހޭ ވަރަށް ގާތް ގޮތަށް މިތަނަށް އަންނަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑާ ދޭތެރޭ ކަންތައް ކުރަނީ. ދެން މިތަނަށް އައިސްގެން އަޅުގަނޑަށް ދަސްވީ ރިބަނުން މާ ހަދާށާ، އަނެއް ވިޔަންށާ، އިންނާނެ ވަރަށް ލޯބި ހެދުމެއް ވެސް ވިޔެލާފަ. މަންމަ ވަރަށް ރީތި ބޮލުގަ އަޅާ އެއްޗެއް ވެސް އިންނާނެ ވިޔެލާ. ނާދީއަށް އައި ދުވަސް ނޫން އަނެއް ދުވަސް އެއީ ނާދީގެ އަތުލިޔުން އޮތް ދުވަހެއް، އަރަބި ޤުރުއާން ލިޔުން. ދެން އަޅުގަނޑު ބައިވެރިވިން އޭގަ. އޭގެ އަނެއް ދުވަހުގެ ރޭ އޮންނަނީ މަދަހަ ޕްރޮގްރާމެއް. އޭގަ ވެސް އަޅުގަނޑު ބައިވެރިވިން. ދެން އެ ހަފްތާއެއް ކަންނޭނގެ ވީތަނާ އަނެއްކާ އޮތީ ޅެން ކިޔުމާ، ފަރިހި ކިޔުމާ. އޭގަ ވެސް އަޅުގަނޑު ބައިވެރިވިން. ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ ގިނަ މީހުންނާ ބައްދަލުވެ ގޮތަށް ވީމަ. ހަމަ ވަރަށް އަންނަ ހިތުން ނާދީއަށް މި އަންނަނީ ވަގުތު ހުސްކޮށްގެން. މީހުން ތެރެއަށް އޭރު ނިކުމެ އުޅޭ މީހެއްކަށް ނުވާތީވެ. ގިނަ މީހުން ފެނުނީމަ ކުޑަކޮށް މިހެން ޖެހިލުންވާ ގޮތް ހުރޭ. ދުވަހަކު ވެސް އަޅުގަނޑަކީ ސްޓޭޖަކަށް އަރާ އެކަހަލަ ކަމެއް ކުރި މީހެއް ނޫން އަޅުގަނޑުގެ ހަޔާތުގަ ވެސް. އެހެންވީމަ ވަރަށް ޖެހިލުންވި، ވަރަށް އެއްކަލަ މި ތުރުތުރު އަޅާ ބިރުގަނެ އެކަހަލަ ކަންތައް ވި. އެކަމަ މިހާރު އިންޝާﷲ އިރާދަކުރެއްވިޔާ އެކަހަލަ ކަންތައް ވެސް ވަރަށް ރަނގަޅު. އަޅުގަނޑު އެންމެ އަންނަ ހިތްވާ ހަރަކާތްތަކަކީ ހަމަ އަތްތެރި މަސައްކަތުގެ ކަންތައްތައް އިނގޭތޯ. އެއީ އަނެއް އަޅުގަނޑަކީ ކުޑައިރުން ފެށިގެން ވެސް ވަރަށް އެކަހަލަ ކަންތައް ކުރާ ހިތްވާ މީހެއް. އަޅުގަނޑަކަށް ނެތް މި ޒަމާނުގެ ތައުލީމު ލިބިފަކާއެއް. އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ އިންޝާﷲ މި ދިވެއްސާ އަރަބި ތައުލީމު އަޅުގަނޑަށް ލިބިފަ މިހިރީ. އަޅުގަނޑުމެންގެ ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ރަނގަޅަށް ކިޔަވައިގެން މަތީ ވަޒީފާތަކުގަ ތިބޭނީ ހުރިހާ ކުދިން ވެސް. އެކަމު އަޅުގަނޑަށް އެ ތައުލީމު ނުލިބުނީމަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އަތްތެރި މަސައްކަތުން ކުރިއަށް ދާން. އަދިވެސް ނޭނގޭ ކަންތައްތައް ދަސްކުރުމާ އެގޮތަށް އެ އަޅުގަނޑުގެ ތަޖުރިބާއަށް ބަލާފަ ހަމަ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވަން މަސައްކަތް ކުރާށޭ. އަނެއް ގިނައިން ޤުރުއާން ކިޔަވާ، ދީނުގެ ކަންތަކުގަ ގިނައިން އުޅޭށޭ، ނަމާދުކޮށް، ދުޢާކޮށް، ޒިކުރުކޮށް. އަޅުގަނޑު ހަމަ މި އެއްބައި ރޭރޭ ނުނިދިގެން ހަފްތާއަކު އެންމެ ރެޔަކުވެސް ނޭނގެ ނިދޭނެ ކަމެއް. ވަރަށް 16 ރޭ 16 ދުވާ އަޅުގަނޑު ހަމަ ނުނިދާ ވޭތުކުރި. ދެން އަޅުގަނޑުގެ ދޮށީ އަންހެން ދަރިފުޅަށް އެނގޭނެ އަޅުގަނޑު ކުރި ހިތާމަޔާ އެއްޗެހި އެންމެ ކާރި، އެންމެ ގާތު. އަޅުގަނޑުގެ ދެ އަންހެން ކުދިންނަކީ އަޅުގަނޑަށް ވަރަށް ހެޔޮ. ފިރިހެން ކުދިން ވެސް ގޯހެއް ނޫން. ފިރިހެން ކުދިން ވެސް ވަރަށް ރަނގަޅު. އެކަމަ މަންމަގެ އެންމެ ގާތް އެކުވެރިޔަކީ މަންމަގެ ދެ އަންހެން ކުދިން. އެ ފިރިހެން ކުދިން ވެސް އެކުވެރިން ނޫނީ. އެގޮތަކަށް ނޫން. ފިރިހެން ކުދިން ވެސް އިންޝާﷲ ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ހުރިހާ ކަންތައްތައް ކޮށްދޭ. އަޅުގަނޑު ލަންކާއަށް އައިއިރުގަ އެންމެ ކުޑަމިނުން ބޯއަޅާލާނެ ބާލީސްގަނޑެއް ވެސް އަޅުގަނޑުގެ ނެތް. އަޅުގަނޑުގެ ހަމަ ހަތަރު ކުދިން ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ހޯދަދިނީ. ހުރިހާ އެއްޗެއް މިހާރު ހަމަވެފަ. މި އަޅުގަނޑު ބުނާނީ އެކަނިވެރިކަމުގަ އަބަދު އެކަނިވެފަ ނުހުންނާށޭ، ހަމަ މީހުން ތެރެއަށް ނިކުމެ އިސްރަށްވެހިންގެ ނާދީއަށް އައިސް މި ހިންގާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވާށޭ. އަނެއްކާ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް މިހާރު އެބަ ހިންގާ މި ކަސަބު މަސައްކަތް. މި އެއީ ވަރަށް އަގުބޮޑު މަސައްކަތެއް. ހިލޭ ކުރެވޭތީވެ އެ ފުރުސަތުގަ ބޭނުން ކުރާށޭ. އަނެއް އިސްރަށްވެހިންގެ ނާދީއަށް ހަމަ އައުން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. މި އެކަނިވެރިވެފަ އަދި އުމުރުން ދުވަސްވީމަ ފިރިމީހާގެ ލޯބި، ފިރިއެއްގެ ލޯބި ލިބެންވާ ވަގުތުގަ މި ވަނީ ގިނަ ފަހަރަށް ދިވެހިންނަށް އެކަނިވެރި. އެހެންވީމަ އަޅުގަނޑު ބުނާނީ ހަމަ ހުރިހާ އަންހެނުން ވެސް ހަމަ މި ހިތްވަރު ކޮށްލާށޭ، ހިތްވަރުކޮށް ހަމަ މާތް ﷲ ހަނދުމަކޮށް ހަމަ ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ ނަމާދުކޮށް ހަމަ އެކަމުގަ ދެމިހުންނާށޭ. އޭރު އިންޝާﷲ އަޅުގަނޑު މި ނަމޫނާއެއް އެކަމުގަ އިރާދަކުރެއްވިއްޔާ. އަނެއް ދެން ނާދީއަށް އަންނާތީވެ ވަރަށް ހިތްހަމަޖެހޭ. މިތާ އުޅޭ މީހުން ވެސް އަޅުގަނޑަށް ވަރަށް އިޙްތިރާމް ކުރޭ. ވަރަށް ރަނގަޅު މިތާގަ. އަދި އަޅުގަނޑުގެ ވަރަށް ތިމާގެ ކުއްޖެއް މިތާ އުޅޭނެ ސަލްވާއްތަ. ސަލްވާއްތައަކީ އަޅުގަނޑަށް ވަރަށް ހެޔޮ މީހެއް. ދެން ވަރަށް އުފާވޭ އަޅުގަނޑު މަންމަ ވެސް މިތަނަށް އާދޭ.